우리가 사는 건 장작불 같은 거야. 먼저 불탄 불씨가 되고 빨리 불붙은 장작은 밑불이 되고 늦게 붙은 놈은 마른 놈 곁에 젖은 놈은 나중에 던져져 마치 내 활활탄 장작불 같은 거야. 우리가 산다는 건 장작불 같은 거야. 장작 몇 개로는 불꽃을 만들지 못해 놈이 엉켜붙지 않으면 절대 불꽃을 피우지 못해. 몸을 맞대어야 세게 타오르지 마침내 활활 타올라 쇳덩이를 녹이지.